দূর, আর ভাল লাগের না। এই বেটা, ও ভাই আছেন? জি মাজন সাব। মাজন সাব, আমারে ডাকছইন নি? এই বেটা, তোর কিন্তু গেছে মাসরও বেতন আটকাইল, ইখান তুই মনো রাখিস। আর কাস্টমারর লগে যুদি উল্টা পাল্টা করস, তে আর আমার দোকানর কাস্টমার আইবো কিলা? আর এখান কথা হুন, ই মাসর বেতন যেন তোর আটকে না, তোরে লইয়া কিন্তু আমি বউত লসো আছি। আর কাস্টমার উস্টমার আইলে তারারে সুন্দর করি খাওয়াইস, আমার একটা কাম, আমি অউ কামটা শেষ করিয়া এমনেউ আইমু। কাস্টমার যেন ঘুরিয়া যাইন না। বুঝছত নি কিতা কইছি? সুন্দর করি খাওয়াইস। মাজনর কথা কিতা কইতাম, তাইন ইখান বুঝতা আছলা না নি? তান ঘরো যেতা কাস্টমার আয়, খালি উল্টা পাল্টা মাতইন। তারা জানে যেতা টানে, অতা বলে আমি মিলাইয়া দিতাম। আতা যুদি কইন তারা জানে টানে আমার কইলজা দিলাইতাম, আমি কিতা আমার কইলজা দিলাইতাম নি? 1500 টেকা বেতন দিয়া চাকরি করাইরা, সবতা কাম করতাম, ধুর, কাম করতাম না জানে কর। ভাত চাইরটা খাইতাম, অউ দোকানো খাইলাই, অখান দেখার বাক্কা সুন্দর সুন্দর দোকান আছে, বাক্কা পরিষ্কারও আছে। ভাই, ভাই, ও ভাই, অকা, ভাই, অকা, অউ টেবিলো বউক্কা, অনো বই যাউক্কা, অনো বই যাউক্কা। দোকানর মানষর তো দেখার বা, ব্যবহার বড় সুন্দর। ভাই, কিতা খাইবা? ভাত খাইতাম আছলাম বা। ভাত খাইতা? আচ্ছা, বউক্কা, আমি আনিয়া দিরাম। ও বা, আমি তো ভাত খাইতাম আছলাম। এলা আমার একটা চয়েসর জিনিস আছে। ই জিনিস যুদি থাকে, তে আমি পেট ভরি ভাত খাইমু। আর যুদি ই জিনিস থাকে না, তে আমি আর খাইতাম নায়। ও, বুঝছি। কিতা চয়েসর জিনিস আপনার? আমারে কউক্কা। আমি দেখমুনে চেষ্টা করি মিলাইয়া দিতে পারি নি। আচ্ছা। জিনিসটা অইলো বিট লবণ। যুদি বিট লবণ থাকে, তে আমি পেট ভরি ভাত খাইমু। চাইয়া দেখো, এমন এক জিনিসর নাম কইছে, অখন আমি কই থাকি মিলাইয়া দিতাম? আচ্ছা ভাই, আপনে বউক্কা, আমি এক ব্যবস্থা করি দিরাম আপনারে। যাও, ফট করি যাও। কও চাইবা, এমন এক কাস্টমার আইন, আইয়া তারার এমন এক জিনিস জানে টানে। হিবায় আমারে মাজনে কইয়া গেছইন, এগু কাস্টমার যেন আইয়া ঘুরিয়া যায় না। গেছে মাসরও বেতন আটকাইল, এখন যুদি ই কাস্টমার ঘুরিয়া যায়গি, তাইলে ই মাসরও বেতন আটকি যাইবো। না, ব্যবস্থা একটা করতেউ অইবো। বেটায় কইছে জাগা তত রিকোয়েস্ট করি। যাই, আগে গিয়া অগু ব্যবস্থা করি দেই বেটারে। আনা যাইবোগি ঘুরিয়া। হোটেলো চাকরিটা লইয়া আমি অত একটা কষ্টর মাঝে আছি, কত একটা প্যারার মাঝে আছি। অখন থাকি নেই গিয়া। বেটায় কর জাগাত আর আমি কিতা করতাম? চাকরিও বাঁচানি লাগবো। চাকরি না বাঁচাইলে তো অইতো না। মাজন আইতে আইতে বেটারে আমি খাওয়াইলিমু। 2 মাসর বেতন একলগে আমি মনে হয় পাইলিমু। গন্ধে সারা হোটেল হোটেল লইলিছে। কও চাইবা, লবণ দেই আপনারা। লবণ গেছে ন, নষ্ট করার দরকার নাই। কও চাইবা, মানষে অতা দি ভাত খাইতো কিলা? বিট আর লবণ। আমার কিতা, নিয়া দেই, আমার মাসর বেতন পাওয়ার দরকার। কিতা বা, অত লেট দেখি? ভাইসাব, মনো কিচ্ছু আনবা না, লেট অইগেছে। আমি কিন্তু খুব কষ্ট করি আনছি, খুব ম্যানেজ করছি। গিয়া পাইছি, আপনার ভাগ্য বালা। গিয়া পাইছি আঁশ মুরগি ছাড়ি দিছইন, আর অউ এক দল্লা পাইছি, অউ নউক্কা আপনে খাউক্কা। ইতা কিতা আনলো বা? ওই বেটা, ইতা কিতা আনছত বেটা? ই কিতা কইন ভাইসাব, আপনে নু কইলা আপনার চয়েসর জিনিস। অউ তো আনছি বিট, আর অউ আনছি লবণ। খাউক্কা, পেট ভরি ভাত খাউক্কা। দূর বেটা, অতা লবণর লাখানউ বিট লবণ আছে। তোরে কইছি নি আমারে কাঁচা বিট আর লবণ আনিয়া দিলাইতে? দূর, তোর ইনো খাইতাম নায়। চাইয়া দেখো, আস্তা একটা আড়ুয়া। ও ভাই, গুসা করিও না রে বা, ভাত চাইরটা খাইয়া যাওগি রে বা। ইস, ই কিতা করলাম? বেটায় কইলো বিট লবণ আনিয়া দিতাম, আমি তো দিলাম, আমি তো আর চিনি আনি। বেটায় দেখো চাই খাইতো আছিল না নি। ইস, গন্ধে লইলিছে ঘর খান্তা। মনো অয় ই মাসো আর বেতন আমার আটকি গেছে, বেতন আর পাইতাম না। মাজন আইলে কিতা হিসাব দিতাম। ধুর, যাইগি রে বাবা, আইজ মনো অয় আমার চাকরি গেছেগি। কইরাম বিয়াই, অত বড় ফুয়া এগু তুমার দোকানো রাখিয়া কিতা আরাম পাও রে বা? আর মাতিস না রে বা। এই বেটা, বায় আছাইন। জি মাজন সাব, কিতার লাগি ডাকরা? এই বেটা, কাস্টমার একজন দেখলা হামাইলা, আবার বার অই গেলাগি। কাস্টমার একজনর কিতা অইছিল? মাজন সাব, আপনার এক কাস্টমার আইন, তারা জানে যেতা টানে অতা বলে আমি মিলাইয়া দিতাম। আচ্ছা। কাস্টমার একজন আইয়া কইরা, তাইন বিট লবণ খাইতা। বিট লবণ অইলে বলে তাইন পেট ভরি ভাত চাইরটা খাইন। এখন আমি কিতা করতাম? আমরার দোকানো তো বিট লবণ নাই। অউ আমি করছি কিতা, বারে গিয়া, আমরার গুরল থাকি গিয়া বিট আনছি, আর আমরার দোকান থাকি লবণ দিছি। এখন বেটায় কিওর ভাত খাইতো? বেটায় আমারে গাইলি উলিয়া গেছে কিবা। দেখছো নি বিয়াই, তারে রাখি আমার কতটুক লস অয়। এক কাম করো বিয়াই, তুমি তারে খেদাই দেও, আর আমি মানুষ এগু আনিয়া দিমু, বুঝছো নি? এ বেটা, যা, তুই আমার দোকান থাকি বার অইয়া, তোরে আমার লাগতো নায়। ইনো উবাইয়া আর চাইস না, যা, যা, আমি একলাউ চালাইতে পারমু। বেটার দোকানো 5 মাস থাকি কাম করতাম, একটা দিন ইলা কুনু রিপোর্ট আইছে না। তান এক কাস্টমার আইন, আইয়া কইন অতা জানে টানে, হতা জানে টানে, আমি কই থাকি মিলাইয়া দিতাম? আর অউ দেখছো নি, আরোটা জিনিস চাইয়া, উদর লগে উলাইয়া ভোট দিরা, কইরা তাইন মানুষ মিলাইয়া দিলাইবা। দেখমু তুমার দোকানো কিগিয়ে আইয়া চাকরি করে। আমি বারে উবানো আছি।